아 이거 지원 이거 다 익었나 모르겠네. 이제 가서 확인 한번 해봐야 되겠네. 야 우리 그 지원이 친구가 이렇게 우리 그 마을을 위해서 또 농사철을 시작하기 전에 어르신들하고 같이 이렇게 그 식사 좀 하라고 해서 소머리를 내리 보내서 우리 마을 주민들이 오늘 저 식사 준비를 하고 있는데 다 익었나 모르겠네. 뭐 잡뼈까지 이렇게 잔뜩 보내서 진짜 고맙다. 한번 고향에 오면은 내가 정말 다슬기 고등이에다가 아주 그냥 그 민물고기 해서 우리 한번 멋있게 한번 그 추억을 한번 되살리자고. 오늘 고맙다. 야 이게 장작 그 올해 뭐 장작불에다가 해서 이렇게 해놓으니 정말 우리가 그 평소에 항상 그 시장에 가서 그리워해서 먹던 그런 음식이 어떤 향수가 난다야. 허허 기가 막히네. 이거 뭐 이게 지금 어제부터 달고 지금 24시간을 꼬는데 워낙 이게 황소머리라 돼가지고서 뼈가 돼서 아주 그냥 굉장히 기나게 이게 수리가 있으면 한번 떠먹고 싶은데 이게 이빨 다 나가겠지? 안돼 이빨 나가지? 야 지원아 정말 고맙다. 이렇게 고향에 그래서 나가서 우리 그 저 어르신들 생각하고 이게 같이 참전해서 먹으면 좋은데 다음에 꼭 만나서 같이 이렇게 즐거운 음식 나누고 오늘은 고향 어르신들하고 같이 할 테니 그렇게 알고 고맙다. 기환아, 동네 어른들이 모두 고맙다고 그랬었는다. 우리 애기도 건강하게 오늘 일 잘하시고. 알았어? 응, 알았다. 고맙네. 아이고 착하기도 하지. 우리 저 동생 오면 너도 대접을 잘한대야. 고마워. 안녕하세요. 오셨어요. 아니 어디다 조직 폭력 배우는 것 같아? 그런 거니까. 조폭이? 조폭이 뭐야? 뭘 끓여? 소머리 끓인데요. 예. 아니 몰라서 물어보는 거야? 알고 물어보는 거야? 아니요. 형님은 이미 스타가 됐어요. 테크노 댄스로. 형님은 뭐래? 나한테 이긴데? 나오라래. 아니 뭐 이거는 나와 이거 실 공사하시고. Todos los días sueño contigo, quiero estar a tu lado. Todos los días me siento solo, quiero estar contigo. Cariño, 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 quiero estar a tu lado, quiero estar contigo. Cariño, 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 quiero estar a tu lado, quiero estar contigo. 알려드립니다. 얼추 지금 점심이 거진 준비가 다 되는 것 같습니다. 혹시 가정에 계신 분께서는 지금 방송이 끝난 대로 회관으로 나오셔서 점심 식사 준비를 하셔도 되겠습니다. 다시 알려드리겠습니다. 지금 점심 식사가 거진 얼추 되는 것 같습니다.
가정에 계신 분께서는 지금 회가로 나오셔서 식사를 임해 주셔도 되겠습니다. 이상입니다. 사무장님 인사 한번 해주세요. 안녕하십니까. 우리 용강리 TV 많이 좀 사랑해 주세요. 용강 TV 많이 사랑해 주세요. 아, 좋습니다. 감사합니다. 다음부터는 상을 딱 11시 반. 아니 터드려 와서 기다리시니까 오는 대로 보고요. 아니 이거야. 그거 봐. 안 주달라는 사람. 조금씩 빼요 조금씩. 아니 뚜껑을 치우고 바닥에 놓고 비닐 떠주면 파이 넣어줘. 아유 너무 애들 쓰십니다. 밥이 안에 갔어. 안에 가세요. 안에. 공갈 때까지는 좀 차를 보고 마시기 바랍니다. 그리고 이제 봄에 뭐 코로나로 인해 가지고서 마을마다 다 그렇겠지만은 봄나들이 뭐 여행을 한 번도 못 갔다고 해요. 그래서 이제 우리 마을에도 올해는 어떻게 봄 잡기 전에 이렇게 관광이라도 하루 이렇게 갔다 오는 그런 이렇게 좀 소문을 지금 잡기를 보냈어요. 그래서 이제 일부 이제 어르신들은 그렇게 아시고 정확한 날짜와 이 시간 이런 것을 장소 이런 것은 우리 개발위원들하고 같이 상의를 다시 해서 나중에 또 연락을 드릴게요. 그렇게까지만 제가 이제 오늘 그 어르신들한테 말씀드리고 네, 그렇게만 하시고요. 우선 식사 드시고 그렇게 편안하게 좀 말씀하세요. 우리 여기 우리 여행 가는 문제 있죠? 요 문제는 우리 그 개발인들끼리 다시 모여서 우리 다시 또 구체적으로 뭐 장소와 시간 이런 것들이 이제 또 필요하니까 그때 다시 이제 우리 저 시간 잡아서 이야기를 하고 그리고 이제 그 회관의 이 리모델링을 지금 이제 내일 모레쯤 이제 할 것 같아요. 그러니까 이제 당분간 우리 앞에 저 주차도 좀 생활해 주시고 그리고 이제 뭐 이제 요소마다 또 필요한 인력이 누가 와면 이제 손질할 때 되면 내가 딱 연락을 드릴게 그때는. 알았습니다. 자 식사 하시고. 예. 아이고 저기 어르신들이 안 오셨네. 여기 어디? 멋져. 소천장에다가 저 자리 하나 깔아주려고 했더니 홍대에서 왜 할 건데? 장난감면서 홍상형 공장으로 옮겨야 될 것 같아요. 어디 또 찌르게? 너 안 보이는데? 엄마 어디 아는 데가 있나 이거야? 공장 촬영해. 누가 잘못지? 저 우리 좀 보내. 아니 같이 다 보시는 거 이거? 아. 엄마가 누가 여기? 잘도 따라왔네 또. 뭐요? 자 그럼 들어가세요. 국보야 되겠다. 어른들 오셨어요. 와, 그냥. 안장도 안 해, 너, 안장.
야. 지금 안 나는 이거 먹던데 여기 앉으면 다 불러왔냐? 일로 와서 일로. 여기 손 입도 안 됐어. 나는 국하고 밥만 갖고. 어때 근지러운데 이끌랑 긁어. 아니 이놈 이래 먹었는. 아니 엄마한테 가는 거 모른다고. 지금 그래 남을 뜻대로 가는 게 아니라. 아니 자는 모르지 몰라. 효순의 작은 아버지가 거기서 그러면 같이 야 앞에 여기 들어. 같이 아니지. 자꾸 얘기도 또 저기 나와 있냐. 그래야 부르더라고. 지연아 우리 너무 잘 먹을게 고마워. 똑같이 그래야 돼. 그래가지고 지연아 이제 똑같이 큐 이러면 저기 그래야 돼. 먹는 걸 뜻이 안 들어. 똑같이 그래. 큐 하걸라. 저 손녀는 거 그렇게 해가지고 어떻게 저 아들이 그렇게 하랴. 지원아 그렇게 맞다 이거 하나 그렇게 해서. 자, 시작. 지연아 고맙다. 잘 먹겠네. 건강해. 건강하게.